ধরলে আমরা উঠিয়া মাতে আছে পাখি মুড়ি হয় নি সব গরম লাগে এবার পুরা খেতে হবে তো ভর কর রকম মাঙ্গো যদি আমি জানিবি না शादी करिए देबे से दिन हंडले कहां जाबे शादी कर कहां माइक के लगे থাকে संगे एडुके चलो चलो आसी कहां आसी के जन बेले दिखाई चला এটা আছে পাখি মুড়ি বলতে আয় ফিল্ডটা আমি ফিল গুছে নে ফিয়ার লাগাই দিছে নাকি ফিলে তো কোন রকম এটা গাছে তুমি হয় তো আমার ফিলে কখন আর কখন এবার दूरी खोली छाड़े कर नी फिर चलाते आसते लगे হয় নি बहुत तो देखছি तो काके आके बहुत झड़ जाবে সবার একবার যাও এবার তো মাঙ্গু গাছে উঠতে না আইলা কত সামনে তা এ ভালো यारे पड़े यारे वाली पूजा नहीं करे वाला के साइड दिलाइले सबाई ने बहुत गरम लगছে छामटा डुबु रखाबो ठीक है बोल जती हो पथार ये दो खेती रे ने तो कादा अरे उठाते लो बहुत कष्ट है जे पानी टुकु नहीं के नीचे पानी नहीं करे कष्ट करते हमरा कहां पड़े के वो दो भागे दिलो किंतु पंजाब भाई ए जल्दी करे जरा दौड़ मार रखे आती बहुत कष्ट है पानी टुकु नहीं के खेती के और पेट पे आया आज कुटिया माराटा ভাল না হইলো সবাই ভাত নামি করতে সবাই গায় কই দিতে একটা পেট আগলে তো দেখি এরা জানবো লাগে না কত আমার পাইলে মাথায় হ্যাঁ এতটা তোরা এতটা করে দিলে কাই গায় তখন তোরা আমরা তখন আমরাই মারে আছি পিছে আছে মারে আর ওটা ভাত নামি করে মারছে এরি আইলে যে আমি তোদেরকে চানা আনে দিবি পাঁচটিটাই ঠকে দিছি আর গরমে যে আমরা করে চুট না হচ্ছে তো 10 টিয়া চানা কাই পাবিতে দাও তো কোনো কামে নাই নে যায় বসে আছে লম্পেন বিন্দে চলে আসছে হ্যাঁ উঠে নাই মাত পাবো কত কষ্ট পাইলি এখানে বসে সবাই একলগে বসে भूख लगती तो जल्दी गो जाओ ए आला बेरी जिरा लो रो हां बहुत जोर भूख लगती पेट तक भांगने लगती अरे नो पेट तो दर्द করছে भूख की कोई लगছে तो आ जा जल्दी उन्हें भूख लगती उठे